수면 중에는 신체의 성장 및 회복 활동이 진행됩니다. 숙면을 취하면 이 활동이 활발해져 다음과 같은 긍정적인 효과를 얻을 수 있습니다. 첫째, 피부 주름이 줄어듭니다. 피부는 콜라겐과 엘라스틴과 같은 단백질로 구성되어 탄력과 유연성이 있습니다. 숙면을 취하면 콜라겐의 생성이 활발해지고 탄성이 좋아져 피부 주름이 감소됩니다. 둘째, 안색이 밝아집니다. 피부는 수면 중에 혈류가 가장 활발하며 이때 손상된 피부를 복원합니다. 특히 자외선 노출로 손상된 피부는 이른 아침에 가장 활발하게 복원된다고 합니다. 셋째, 다크서클이 줄어듭니다. 수면이 부족하면 눈 주위의 산소를 감소시켜 눈 밑 혈관을 확장시킬 수 있다고 합니다. 넷째, 모발이 풍성해집니다. 일반적으로 모발은 성장, 퇴행, 탈락의 3단계가 반복됩니다. 숙면을 취하면 이 순환주기가 원활해져 윤기 있고 탄력 있는 모발이 유지됩니다. 지금까지 숙면을 위한 필수품 잠원이 100개였습니다.